아빠 이기. 아빠 여기 앉아. 아빠 밥 다 비벼줬어요? 줄게. 아 뜨거워? 안 뜨거워. 이거 계란 뜨거워. 가정아 이제 계란 많아 충분히. 두고 다 먹으니 밥을 이렇게 비벼줄게. 이거 선생님도 같이 먹을 거야. 선생님도 예쁘게 놔두자. 선생님도 먹어야 돼. 우리가 다 먹으면 선생님 먹을 게 없어. 가정이도 어서 먹어보자. 네? 밥을 많이 줬나? 아니 밥을? 먹을게 이제. 아니 우리 아빠 누나가 먹여줄게. 아니 아빠 스스로 잘 먹어. 아니 남 이거 전 먹어볼래 전? 아빠 이거 아빠 잘 먹지마. 응? 도다기. 따뜻하게 깨우지 마. 응. 꼭꼭 씹어 먹을까? 저희가 하나 비밀 알려줄까? 아빠는 혼자서도 잘 먹어. 도다기는 아주 이렇게 하고 휘었다. 아빠 휘지지 마. 알았어. 미안해. 안 흘리고 먹을게. 마지막에 먹었다. 아, 까뚜기도 먹어. 김치. 치모. 매역근이 매여서 매요. 뭐가 제일 맛있어요? 토마토랑 밥이랑 버섯나물, 가지나물, 호박나물 제일 맛있어요. 아빠는 계란찜 진짜 맛있어요. 중탕 계란찜. 아빠도 이 중탕을 먹어요. 마지막에 먹었다. 이게 무슨 반찬이에요? 이거. 멸치 반찬. 누나가 먹어줄게. 아이고야. 아유 굳이. 아빠. 그래서 이제 계란찜은 그만 주세요. 계란찜 안 먹어. 선생님 먹으라고 하죠. 선생님도 먹어야지. 그렇지. 이제 요 정도 딱 이제 선생님 드시라고 하자. 선생님 계란찜 드세요. 따뜻하게 따뜻하게 덮어주는 거. 이거 벌레가 먹을 거야. 벌레가 먹는다고? 벌레가 이거 먹어서 하지마. 쑥고 닫아. 뚜껑 닫아. 이거 벌레가 여기 구멍으로 들어가서 이거 구멍 들어갈까? 먹어. 그럼 아빠가 구멍 없애줄게. 구멍 없어져라. 구멍 없어져라. 그렇지. 어디 갔어? 구멍? 괜찮아. 여기 갔어. 아 찾았어. 다정이 전도 하나 먹어볼까? 생선전, 호박전, 깻잎 고기전, 게맛살전인가? 어떤 거 먹어볼까? 아니야, 저는 안 좋아해. 그럼 아빠 하나 먹어볼게. 아빠 뭐 먹을까? 호박, 생선, 깻잎. 오케이. 깻잎 고기전 진짜 맛있는 건데. 깻잎 안에 맛있는 이 안에 들어있는 거 보이지? 그래? 이제 쏙 넣어볼게.
숟가락씩? 나눠 먹어. 한 숟가락씩 이렇게 바꿔서 먹었네. 우리 바꿔서 먹자. 아이고, 무슨 그래 바꿔서 먹는 게 좋겠어? 응. 하지만 우리는 가족이니까 이렇게 바꿔서 먹는데 보통 친구들이랑 먹을 때는 밥을 바꿔서 먹지 마. 조금은 나눠줄 수 있지, 알았지? 그렇다면 아빠도 다정이ಗೆ 밥을 나눠줘야지. 그래. 계란도 나눠줘야지. 내 그만이 여기다 놔둬라. 또 무슨 반찬이랑 먹어볼까요? 버섯? 가지? 호박? 나전이 개요 없잖아. 아빠가 이거 개요 다 먹었잖아. 개요 아빠 가버려서 아빠 조금 억울하다. 계란찜을 아빠는 조금만 넣었는데 다정이가 계란찜을 다 넣었어 안에. 주머니다. 응, 구멍아 어디 갔니 구멍아? 어? 구멍 어디 갔지 다정아? 근데 구멍 어디 갔어? 응. 응? 어디 갔지? 구멍 여기 있다. 여기 잡았다. 구멍 여기다가 뿅. 야. 구멍 생겼. 벌레가 여기 들어가. 벌레가 못 올라와. 벌레가 높아서. 괜찮아. 응. 토끼 조용히 하겠어. 조용히. 어서 밥 먹자. 토닥이 깨기 전에 가자. 토닥이가 일어나면 밥 먹기가 좀 힘들어져. 할머니도 있어. 그렇지. 저 할머니 계란찜 챙겨줘서 고마워. 살살 조용히. 토닥이가 자다가 쨍그랑 소리 나면 깜짝이야 하고 깰 수 있어. 여기 포크를 콕 찍어서 먹어봐. 숟가락으로. 아빠? 나중에 먹어. 여기 보면 처리해가. 뭐야? 네? 근데 아빠 다 먹어. 가져온 거다 먹어. 가져온 거 봐. 가져온 거 봐. 가져오니까 먹어. 오늘 가져온 거 아니야. 이거 토마토. 응? 이것도 나 먹으라고? 너무 많았어? 다정이 맘마 잘 먹네. 응? 식욕이 온 거 같아. 응. 아이고 착해라 우리 애기. 아이고 착해라. 누나 밥 잘 먹는다.
물론 밥을 저한테 많이 넘기긴 했지만 계란찜 먹었어? 계란찜 맛있네요. 아니 우리 애기 잘 먹었어 계란찜? 안 먹었어요? 토마토보단 조금 부족했지만 잘 먹었습니다. 나중에 먹다 잠들었어요? 내일도 일찍 자. 그래 이제 아빠가 좀 쉬지. 아빠 오늘 못 쉬었어. 좀 쉬었어야 되는데. 자지 마. 혜린이도 자지 마. 안 자고 있었네요. 밥을 잘 먹는군요. 걔는 이렇게 토마토를 삶아서 이렇게 주니까 잘 먹네요. 아빠. 그럼 거기다 밥을 이렇게 우리 놀자, 아빠. 그래서 본인이 비벼. 우리 놀자. 놀자. 밥 다 먹었어요? 어이구 많이 먹은 것 같다. 깜깜하다. 아빠 여기 그럼 정리해보고 갈게. 그냥 아빠도 진짜 배부르기만. 계란찜이요. 속은 더 간이 잘 돼 있는 것 같아요. 아 됐어요? 네. 오히려 계란만 먹으면 오히려 좀 짭조름한 느낌 날 정도로. 짭조름해요?